హాయ్ ఫ్రెండ్స్, మన పౌల్ట్రీలో చిక్స్కి ఇన్ఫెక్షన్స్, డిసీజెస్ వస్తూ ఉంటాయి. వాటిని తట్టుకొని సర్వైవ్ అయ్యే ఇమ్యూనిటీ, యాంటీ ఆక్సిడెంట్స్ గుణాలు వాటిలో తక్కువగా ఉంటాయి. మన స్పైరులినాలో ప్రోటీన్స్, విటమిన్స్, మినరల్స్ అలాగే యాంటీ ఆక్సిడెంట్స్ ఉండడం వల్ల హీట్, స్ట్రెస్, ఇన్ఫెక్షన్స్, డిసీజెస్కి తట్టుకొని స్ట్రాంగ్గా ఉంటాయి. ఫినిషింగ్ స్టేజ్లో వచ్చేసరికి హెల్తీగా ఉండి మోర్టాలిటీ అవ్వకుండా ఉంటాయి. ఫినిషింగ్ స్టేజ్లో మోర్టాలిటీ తగ్గిపోతే ఫార్మర్స్కి 1 బర్డ్కి 3 to 4 kgs వేస్ట్ అయ్యే ఫీడ్ కాస్ట్ అండ్ చిక్ రేట్ కాస్ట్ మిగులుతుంది. అండ్ బెటర్ ఎఫ్సిఆర్ అండ్ ఇన్కమ్ పెరుగుతుంది. మీ పౌల్ట్రీ ఇన్కమ్ పెంచుకోవాలంటే మన స్పైరులినాని ఇప్పుడే ఆర్డర్ చేసుకోండి. అలాగే లైక్ అండ్ ఫాలో స్పైరులినా నల్గొండ.